어쩐지 좀 용맹해 보이시더라고요. 금마가? Bless you. 뭐야 블레스 유는? 제가 외국물 좀 먹은 친구가 재채기를 하는데 Bless you를 해줘가지고 제가 너무 들었는데 기분이 좋은 거예요. 재채기만 했는데 인사를 해주고 걱정을 해주고 약간 이런 게 기분이 좋아서 Bless you. Thank you. Bless you. Bless you. Thank you. 근데 나는 Bless you. Thank you. Bless you. Bless you. 누구세요? 우와 진짜 너무 많이 지원했어 방금. Thank you. Thank you. 라이브 키고 재채기 하니까 이렇게 블레스 유도 많이 받고 너무 행복하다.